킥! 네. 근데 안 줄 수가 없죠. 무서운 거 어떻게. 동학생 높네? 신동아요? 네. 이거 제자일인데. 한 번도 마주한 적은 없지만. 누가 많이 다니는 것도 없는데? 자, 저 버스 택시를 깨려면 클립이 중요해요. 이 잡아야 돼. 근데 보고잖아. 화이팅! 잡으려면 손이 이렇게 올라가야 돼. 그러면 덤비려 멈추. 이거 그러니까 위에 있잖아. 그리고 위에 있으니까 위에 있어서 이만큼까지 올라가고 덤비려서 그래도 얘가 노니까. 네. 그래서 이게 잡으면은 반칙이라고 생각하는데 이게 안 잡다고 잡아야 돼. 딱 이렇게 잡고 나서 이걸로 잡고 그 다음에 바깥쪽에다가 이렇게 무조건 들어가. 이렇게 잡았을 거야. 이거 아니에요? 살짝 맞아요. 잡음? 해야 되죠, 여기. 네. 이 연습 많이 해야 돼요. 진짜. 저도 잘 못해요. 진짜 잘하는 사람 지나가면 걸려. 정말? 아, 진짜요? 진짜. 이게 지나가면 걸려 있어. 선수들 그 월드컵 며칠 전에 월드컵 했잖아요. 이게 하는 거 보면 지나가면 걸려. 아니야, 그쪽부터 가지 말고 왼손부터 가야 돼요. 몸을 돌아. 네. 안 돼. 다리 빼. 오케이. 쉴 거야, 갈 거야. 못 가요. 에이, 좀 쉬었다 한 번 더 해봐요. 맞아. 그러니까 이런 거지. 등반. 역시 화이팅! 이런 상황에서 직접 말을 안 해. 발 빼고 그렇지. 나이스! 그렇지. 자, 오른손 들어가자. 오, 나이스! 자, 발 또 있어. 나이스! 끝났다. 또 크게 못 잡는다.
좋아 됐어. 아니야 바로 아니야, 오른손. 아웃. 나이스. 오른발. 가자 버텨. 오른발. 그렇지. 나이스. 퀵. 다 왔어 집중. 퀵 한 번 더. 아이 안 돼, 다 하는데. 나왔어. 다리 안 보이니까 밑에가 안 보이니까. 자, 좀 나셨다. 지금 심경이 어떠십니까? 내려가 놓고 네? 집에 가고 싶어요. 아, 높다. 화이팅! 나이스! 나이스!